자, 얘들아, 우리 눈물소리 놀이를 해볼까? 동물들 소리들은 모두 달라요. 안녕하는 소리가 뭘까요? 강아지다! 강아지는 어떤 소리를 낼까요? 멍, 멍! 강아지는 멍, 멍! 같이 놀죠. 멍, 멍 해요. 강아지는 멍멍, 멍멍! 동물들 소리들은 모두 달라요. 안녕하는 소리가 뭘까요? 고양이다! 고양이는 어떤 소리를 낼까요? 야옹, 야옹! 생선을 야옹, 야옹! 좋아해요. 야옹, 야옹 해요. 고양이는 야옹. 강아지와 고양이 소리 내보자. 야옹, 야옹! 고양이 야옹, 야옹! 이번엔 멍멍! 자, 다 같이 멍, 멍! 잘했어요. 동물들 소리들은 모두 달라요. 안녕하는 소리가 뭘까요? 닭이다! 닭은 어떤 소리를 낼까요? 닭들은 바닥을 꼬꼬 좋아요. 꼬꼬해요. 닭은 꼬꼬댁. 닭소리 내보자. 네. 닭은 바닥을 좋아요. 꼬꼬. 그렇게 생쥐를 좋아하는 야옹, 야옹! 맞아. 야옹. 뼈를 좋아하는 멍, 멍! 강아지도 동물들 소리들은 모두 달라요. 안녕하는 소리가 뭘까요? 돼지요! 돼지는 어떤 소리를 낼까요? 꿀꿀 뒹굴어 꿀꿀 돼지들 꿀꿀해요. 돼지는 꿀꿀. 자, 이제 모든 소리를 내볼까? 네. 꿀꿀 뒹굴어 꿀꿀 돼지들 닭들은 어떻게 꼬꼬 다 같이 야옹, 야옹! 고양이 야옹, 야옹! 다 같이 멍멍! 강아지들 멍멍! 잘했어요. 동물들 소리들은 모두 달라요. 안녕하는 소리를 배워요. 와우! 우와, 이것 좀 보렴 얘들아. 와우! 귀여운 아기 오리들 재밌게 놀아요. 귀여운 다섯 오리들 첨벙하고 놀다가 한 마리가 사라졌어요. 이제 네 마리가 남았죠. 오리 한 마리가 어디로 갔을까? 여기요. 잘했어, 베이비 존. 귀여운 다섯 오리들 첨벙하고 놀다가 두 마리가 사라졌어요. 이제 세 마리가 남았죠. 오리 두
마리가 없어졌네. 귀여운 다섯 오리들 첨벙하고 놀다가 세 마리가 사라졌어요. 이제 두 마리가 남았죠. 오리 세 마리가 없어졌네. 오, 엄청 재밌다. 콱콱. 예이. 귀여운 다섯 오리들 첨벙하고 놀다가 네 마리가 사라졌어요. 이제 한 마리가 남았죠. 아기 오리 네 마리가 사라졌어. 해적오리다. 요호. 저기로 가보자. 귀여운 다섯 오리들 첨벙하고 놀다가 모두 다 사라졌어요. 다 어디로 간 걸까? 모든 아기 오리들이 없어졌어. 어디 있을까? 여보, 여기에요. 와우. 미끄럼틀 시간. 예이. 귀여운 아기 오리들 미끄럼틀을 타지요. 꽥꽥하는 귀여운 다섯 마리 아기 오리. 밀크쉐이크 먹을 아기 오리. 저도요. 귀여운 아기 오리들 밀크쉐이크 먹어요. 꽥꽥하는 귀여운 다섯 마리 아기 오리. 맛있다. 우리들은 동물들 다양한 소리 내죠. 우리들은 동물들 첫 번째 동물 나는 원숭이 우아 우아 우 재미있는 동물 우아 우리들은 동물들 다양한 소리 내죠. 우리들은 동물들 두 번째 동물 나는 사자 어흥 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 시끄러 사자 어흥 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 나는 사자다 어흥 우리들은 동물들 다양한 소리 내죠. 우리들은 동물들 세 번째 동물 너는 개는 냠냠냠. 귀가 엄청 크지요. 냠냠냠. 난 엄청 커. 우리들은 동물들 다양한 소리 내죠. 우리들은 동물들 네 번째 동물 나는 토끼 까총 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 점프하는 토끼 까총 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 너무 귀엽다, 얘들아. 작은 상자 안 강아지 이름은 빙고죠. B-I-N-G
아픈데 없나 수의사 선생님 찾았죠. B-I-N-G-O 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 아픈데 없지요. 맛있는 사료 먹어요. 귀여운 빙고야오. B-I-N-G-O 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 귀여운 빙고야오. 목욕도 시켜보아요. 귀여운 빙고를요. B-I-N-G-O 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 귀여운 빙고야오. 빙고집도 지어봐요. 멋진 빙고집을요. B-I-N-G-O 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 멋진 빙고집 완성. 우리 가족이 되었죠. 귀여운 빙고는요. B-I-N-G-O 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 빙고는 우리 가족. Huh. 코는 분홍색 칠하고 볼을 하얗게 칠하고 입을 갈색으로 칠하면 강아지가 됐죠. 망망 난 강아지 망망 난 강아지 망망 난 강아지 강아지가 됐죠. 강아지 볼을 갈색으로 칠하고 볼은 분홍색 칠하고 입을 빨강으로 칠하면 돼지가 됐어요. 꿀꿀 나는 돼지 꿀꿀 나는 돼지 꿀꿀 나는 돼지 돼지가 됐어요. 꿀꿀 꿀꿀 돼지 볼을 빨강으로 칠하고 볼을 검정으로 칠하고 입을 갈색으로 칠하면 엠메소가 됐죠. 엄매 엄매 나는 소 엄매 엄매 나는 소 엄매 엄매 나는 소 엄매소가 됐죠. 엄매 엄매 볼을 검정으로 칠하고 볼은 주황색 칠하고 입을 빨강으로 칠하면 호랑이가 됐죠. 으르라 으르라 난 호랑이 으르라 으르라 난 호랑이 으르라 으르라 난 호랑이 호랑이가 됐죠. 으르라 으르라 동물이 돼서 춤을 추자 동물이 돼서 춤을 추자 강아지 돼지 소 호랑이 동물이 돼서 춤을 추자 호랑이 강아지 볼을 검정으로 칠하고 볼을 보라로 칠하고 입을 빨강으로 칠하면 고양이가 됐죠. 야옹 야옹 난 고양이 야옹 야옹 난 고양이 야옹 야옹 난 고양이 고양이가 됐죠. 야옹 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 야옹
빙고야 어디 있어 나랑 같이 놀자 빙고 어딨어 빙고 어딨어 빙고 어딨어 나랑 같이 놀자 내 친구 빙고가 야해 슬퍼 보여요 빙고 아야해 빙고 아야해 빙고 아야해 빙고야 괜찮니 내 친구 빙고가 야해 슬퍼 보여요 빙고 아야해 빙고 아야해 빙고 아야해 빙고야 괜찮니 내 친구 빙고가 야해 슬퍼 보여요 빙고 걱정 마 빙고 걱정 마 빙고 걱정 마 우리가 있잖아 Oh. Aha. 내 친구 빙고가 야해 슬퍼 보여요 간식 먹어봐 간식 먹어봐 간식 먹어봐 괜찮아질 거야 내 친구 빙고가 야해 슬퍼 보여요 빙고 물 마셔봐 빙고 물 마셔봐 빙고 물 마셔 괜찮아질 거야 내 친구 빙고가 야해 슬퍼 보여요 수의사 선생님 빙고 치료해요 약을 먹어봐요 괜찮아질 거야 고마워요. 내 친구 빙고가 나았죠 괜찮아졌지요 멍멍 멍멍멍 왕왕 왕왕왕 냥냥 냥냥냥 내 귀여운 친구 빙고 괜찮아요 빙고 괜찮아요 빙고 괜찮아요 이제 같이 놀자 엄마 보세요 검은 양이에요 저 사주세요 제발요 매매 검은 양 털이 많아요 맞아 맞아 아주 많지요 털이 빠져도 괜찮아요 아직 폭신폭신 많지요 매매 검은 양 털이 많아요 맞아 맞아 아주 까맣죠 저런, 잭, 너가 꽃병을 넘어뜨렸니? 저 아니에요, 엄마. 탐정이 필요할 것 같군. 매매 검은 양 털이 많아요 맞아 맞아 아주 많지요 털이 빠져도 괜찮아요 아직 폭신폭신 많지요 매매 검은 양 털이 많아요 맞아 맞아
알아볼게요. 매매 검은 양 털이 많아요. 맞아 맞아 아주 많지요. 털이 빠져도 괜찮아요. 아직 폭신폭신 많지요. 매매 검은 양 털이 많아요. 맞아 맞아 아주 까맣죠. 안돼 이게 뭐야? 지, 걱정 마. 단서를 찾았어. 매매 검은 양 털이 많아요. 맞아 맞아 아주 많지요. 털이 빠져도 괜찮아요. 아직 폭신폭신 많지요. 매매 검은 양 털이 많아요. 맞아 맞아 아주 까맣죠. 오빠 이것 봐. 그만해, 베이비 존. 뒤돌아봐봐. 쪽말렴 베이비 존, 엄마가 고쳐줄게. 여기 있어. 우와, 완전 새 거 같잖아. 엄마 고마워요. 얘들아, 오늘은 특별한 걸 할 거야. 안녕 얘들아. 너희를 위해서 내 친구들을 데려왔어. 같이 만나볼래? 도마뱀이라고 해. 말린 꼬리에 피부가 울퉁불퉁해. 만져도 괜찮아. 착하고 아주 순하지. 또 만지고 싶은 사람? 저요 저 순서대로 만져볼까? 좋아요. 파충류 친구들은 재미있고 귀여워. 크고 작은 아이들 모두 사랑스럽지. 이번에 만날 친구는 몸의 색깔을 바꿀 수 있는 아주 신기한 아이야. 이 친구는 카멜레온이야. 재미있는 친구지. 같이 관찰해보자. 초록색이 어떻게 변하는지. 색이 바뀌는 거 봤어? 네 봤어요. 어때? 신기하지? 신기해요. 파충류 친구들은 재미있고 귀여워. 크고 작은 아이들 모두 사랑스럽지. 다음은 아주 통통 튀는 친구야. 보고 싶니? 개굴개굴 우는 개구리 특이하게 운단다. 생긴 것도 특이하지. 헤엄을 정말 잘 쳐. 정말 잘 뛰지. 네네네 정말 대단하지. 대단해요. 양서류 친구들도 재미있고 귀여워. 크고 작은 아이들 모두 사랑스럽지. 마지막으로 멋있는 파충류 친구 하나 더 보여줄게. 준비됐니? 뒤뚱뒤뚱 걷는 거북이야. 잎사귀를 좋아해. 엉금엉금 느리지만 물에서는 정말 빨라. 수영을 정말 잘하지. 네 잘해요. 물에선 정말 빠르지. 네 빨라요. 파충류 친구들은 재미있고 귀여워.
개와 동물이 많죠. 같이 인사해요. 가족과 탐험해요. 드넓은 정글에 신기한 게 많아요. 방학은 즐겁죠. 안녕하세요. 정글에 오신 걸 환영합니다. 모두 준비되셨나요? 네! 모험을 떠날 준비 됐나요? 네! 자, 저를 따라오세요. 와, 고무보트다. 래프팅을 할 거예요. 다 같이 래프팅해요. 강물이 빠르죠. 좌우로 왔다 갔다 해가 흔들흔들. 강 아래로 왔어요. 천천히 흐르죠. 노를 잡고서요. 폭포가 나오죠. 폭포예요. 모두 조심. 모두 새처럼 날아보고 싶나요? 네! 따라오세요. 줄을 꽉 잡고 타요. 신나고 즐겁죠. 새처럼 높은 곳을 활활 날아봐요. 다 같이 줄을 타고 높은 곳을 내려가요. 새들이 인사해요. 만나서 반가워. 여러분, 여기에요. 자전거! 보라색 니꺼. 갈까요? 네! 출발! 자전거에 올라타 산길을 달려요. 정글 속을 달릴 땐 항상 조심해요. 거미줄을 조심해요. 안 그러면 부딪혀요. 거미와 인사하며 함께 여행해요. 이제 마지막 순서로 가볼까요? 네! 이게 필요할 거예요. 이번엔 바로 원숭이 기차입니다. 원숭이를 만나요. 기차를 타고서 춤추고 노래하죠. 함께 인사해요. 원숭이가 놀러왔죠. 바나나를 나눠줘요. 나무를 타고 놀아요. 멋있는 원숭이. 배가 고프구나. 그럼 어서 점심을 먹자. 탐험하고 먹어요. 밥이 더 맛있죠. 아빠에게 반가운 손님이 왔어요. 원숭이가 나타나서 바나나를 훔쳐가죠. 나무를 타고 도망쳐요. 재빠른 원숭이. 내 바나나. 자, 모두 김치. 김치. 또 너구나. 또 만나요, 친구들.